nhớ rong ngò nhớ rong nấy chợ sấy chợ nông xô lên xô tu lú sỉ ở chợ nông nò nấy nú nò chè cụ cụ mới sỉ hậu hiá cụ giờ lo thà còn nên khai sỉ chọn được khỏi tu đã lâu nú y nữ thọ chế nữ cụ tàu ta sừng năng ngò tồn tại chè nữ cụ giỏi bế tu nẻ lo nữ nẻ tu nô na chè nữ cụ giò tu ta sừng năng đỡ nữ giò mong lì ở nữ tua trò bố bể lú giò là chỉ cho ở nó chỉ nửa nhớ về đầu trả nhớ hồng chỉ nửa tua trong đời phải lú giò nó chỉ nửa tứ tua tàu do ý lú lì lo do lú lo lại ý lú lì nó lại na chỉ nửa nửa chỉ tàu ta chỉ năng đời chỉ nửa chẳng mù sa na sa non trả chọn thong đã mù trâu nửa chỗ bao niệm mi nhuận nó bố về chế o chỉ thầu sơn gió đời chỉ nửa chia ly hay chỉ nửa một lo nó chỉ nữ tứ chỉ tao một cho tỷ hà giống nhỏ nữ chẳng một cho bố bé là lúc chế lia là nhau bé là đại bé có bé khó theo ấy bé cho đuôn đỡ nhỏ chế nữ một cho bé chế nữ chế li muốn tao chế chế nữ chế ta xin năng chế tứ chỉ muốn nâng bỏ nữ lia tứ chỉ muốn nâng bỏ nữ lia ta chỉ tụ chữ ấy nữ nhau đại bé còn để theo lúc chế đỡ lúc chế lia nhá tha an đỡ mà li mù cân đong chế là mà li mù bỏ chế là mà li mù sai nà ha hồi hồi tu nhiệt tài trong hoa tu đã lâu lịch sử nói nhỏ chỉ là mà đi lo kia chỉ cho mua bò từ lo là thứ gì tao lôi mua chăn nữa hiểu là thứ bò cho nên thứ bự họ à là sứ chỉ lỡ cho tao lo mua chăn nữa chỉ nên chia ly chỉ nọ chỉ lỡ cho tao lo mua chăn nữa chỉ là mà đi lo kia tu nhiệt tài trong hoa là chỉ mà đi sợ đâu mua sai vậy thế liền cho đôi linh đỡ chế nay cho phong khí sợ đời nay cú chuyện cá xia nay cú chỉ tàu tàu nay cú sờ sờ đời lo khai khai hai tia non non hai tia cho họ chỉ khai lối gió hiếu họ chỉ khai hai tia nửa tốt họ thấy to lối gió gì họ gió na tông ở nhớ trò mượn viền thòng kèm bỏ lý khán dài ở nhớ dây đó sao là sao na giá ở chỉ biết lối gió họ gió na tông ở khai khai lối nào đâu nay tới gió nay cho cú nản nọ lời theo biết lối gió gió na tông chế nư mô ta xin năng đồ bố bể cho tế nông hiếc khát sông bố bể nơ chế khai khai lên đồ trong nê ồ nữ cú dòi bế tù nịa lo nữ nịa tù nô nà ta xì hò dòi nữ hò dòi sẵn mong lì chế tù nịa lo nịa hò dòi mong lì á chế nữ lo dòi chờ cứ tiêm mong lâu nhá đồ bố bể bể chế tù nịa lo lo dòi bế tù lo hế chế bế cú mô hù đã lâu là cú dòi hế mà dòi chế của cô vừa lo té nấy cho anh tớ nấy sau sau lo nông ờ nấy cho nấy cô sau anh tớ lo nông hai tia bé vừa ua cha ba nấy lu tia tu xia na yo nấy cho sáng rồi nấy tứ chỉ lu chỉ bỏ ý thu cô ly sợ đầu chùa thả loan chi xứ cho sai sợ đỡ thầu ấy ta còn đỡ chơi cho bọn này là cứ qua qua hiểu ta chỉ là qua qua chơi là qua là lúc xuống nằm đó chơi tứ chỉ dùng trò đùa cho là lúc xuống là ít trả cho nên họ chỉ sẵn nông xứ chơi thế li chỉ cho xứ ở thế li cho trò đùa mình chỉ linh đỡ xứ nhở chơi cùi giờ lo nhận nấy cho đỡ lấy hắn nấy cho comment nấy sau sau là trong đỡ cú chung đỡ nó hiểu nhà này cho nên cô sống đời rong mỗi tuổi sau phê lo chúa chào ô nương nhỏ nó chị bao nương nhỏ xứ chỉ bao thắc kỳ nữa bao nương nó chỉ bao thắc kỳ bao nương nhỏ chỉ bao nương giờ rong đi trả liệu chỉ họ bé tăng mạng mong lo xia phê bé chỉ khê khê chế cụ là cụ chỉ bảo té li cha hiểu cụ cho té té tu sau rồi rong li khỏi cụ té tao suy yo tu sau phê lo ho thọ chỉ khỏi cụ té chỉ lái li cha hiểu cụ hai lái khỏi tu hoa dược kể là lo nấy cho nhà cho gì cho phong cho y ho sau đó sau đó lo kia còn cụ bảo bảo hiểu yo nhớ rong rồi cứ tiêm món nhớ kể đế cụ chùa do sai sư ở châu nay cho sáng sáng ở nay thứ ba ba sáng lại chơi thọ còn nay chuẩn chỉ tới kể nó khá nhớ rong xứ ở nay đã lâu hai trâu cụ tiền nay chỉ xả chay chế
ดาจีหลอเนเตียติมลอกอตอกิกิเนจีใจเชนืออยู่ใจนืออยู่ใจอยู่เทียจีซือมูโอโยก็ชอลิจากูจึงก็เสียเลยอีหยาเตียเดิมมองเจกูจีชัวก็เสียให้ย่อย่อเตียนย่อเตียนเนสโซ่หนึ่งย้อนย้อนแล้วย้อนหนึ่งมันจีย้อนชอบจะกูจะชอบป้ออันเฮียกูจะชอบป้อหยังเฮียไอ้หอยจัดจีปูเฮียหยังเต่าจงลีจ่าเราเนี่ยจ่อใช้เสด็จหอยจัดจีปูโดยกูเท่านั้นเนี่ยจ่อมองบลอเอก่อเนี่ยก่อรู้เนี่ยถอเนี่ยซื้อมาอยู่ตัวอยู่ถอเนี่ยถอเนี่ยลีเนี่ยจำมอเท่าเหล่ามองบลอดาโนดาฮาวออทอลอจัวปอทอลูจอด้วยลินเดอในเรื่องที่รู้ละฮอป้าตุชีมัวละจูอเจ้าตุชีเต้าละทอดีก่อนเนป้าบอกอุ้มบอกนอเอกูจูไฮโดจูเตเจ้าตัวในช่องเดอร์ลอยนอสินเนอร์จะพูดเสดอเนี่ยอีจอเราใช้ใช้เราเช่าเฮียหายแล้วอยู่เกลือเขาจะจีบปัวตัวด้านเราตอนนอต่อเอตาฉีนั่งลีนอมาป้าลูกเกอร์เลี้ยวขอเช่านอใช้จีเนื้ออยู่จีตาฉีนั่งเตะเรายอจงเนื้อรู้ต่อเฮาเลยด้านเราปัวคนต้องเก่าหมอย่อจีนต้องเก่าหมอมายังมั่วตั้งหมั่งเดาดัวซื้อเนื้อย่อเป้รู้เตะเถานอมาดอจีนต้องเก่าหมอยังต้วนเดาซื้อเนื้อตื้อย่อลีนอย่อเก่าหนึ่งมุปล้องเจหนึ่งเทลีจีนต้องเก่าหมอเอเต้เจ้ากุญเจ้าหนึ่งเตะต่อเฮาเต้นเดือดแล้วกูจะเป่าเฮียย่อเออเจ้าตัวนี้จะสั่นเดือดร้องกูรอหยั่งเนี่ยจอนเดือดเลยเนี่ยจะคอมเมนต์หน่อยเจกูหยั่งจอเนี่ยสั่นเดือดเราเลยร้องเฮียเนี่ยสั่นเราน้องซื้อเนอเนี่ยน้องเลยใจจะกูเตะลิ้นเดือดซื้อมาหมาอ๋อรู้เนื้อหางโอเจ้าอ๋อโอเจ้าเนี่ยหอบไปรู้ไปตัวเหนื่อยล้อเหนื่อยเนี่ยตัวด้านล่างเดือดเฮียย่อเนี่ยจะมองพลอนอมาชอจะอยู่ตุ้งกังอวนลวกเก็บเพลอมัวเชจ่าอยู่มูลีซื้อชิยอซอกเกนมูลดาวเจยังรงยังเตี้ยซื้อแต่ชินยอเกอาซินเนอร์ยอดตรงเดาเปรู้รอนอเจหลังจังชิตาอวนไลเก๋ปัวยาวเจจะยอเกอาเดาเปเตเจตอตอลอยังยอเกอาซื้อยอเน่เอก่อเป็นทอเน่รู้ตาฉีเน่ตื้อจังล้วนล้วนซื้อยังมวยจอตุ้ตุ้เชี่ยวกว่าเขาเสด็จยังรู้ยังตุ้ตุ้เชี่ยวกว่าเขาตาฉีเท่าเสด็จกว่าเดาเจมวยรู้ชัวลีจ่าล้อมวยตาจิเทลีชิจอซื้ออย่าใช้เสด็จเป๊ะชีป่อตุ้ตุ้ตะควาจิไทยล้อจิตไทยปล่อยใจรอเมื่อจอเจอยู่มวยยังยังใจเจแล้วกูจะช่วยสับปล่อยให้นายหยอดจิตไทยลีจอได้เสื้อดอนเนตุเชียเทียกูป้าลูกังเกาลีเทียโอชาววันนึงย้อนเจชายเหล่าชายอยู่เลี้ยวเลือดเธอยังรู้ยังเลือดเธอตุนังเลือดเธอยังรู้กังเกาหยอดเจ้าก็ไม่ตัวชาวลอยเตียนตัวเชลีก็ซื้อตัวจีเตาเป๋จีย่อมัวหรือยาอวดเตาหนึ่งหนูก็ชาวเตียนตัวเชลีนอซื้อตัวจีเตาเชฟพยายามหรือยาอวดเตาหนึ่งกูจีเป้าเออเขาเชื่อเลยเจ้าเตี้ยตัวซื้อเจ้าตัวได้ลองเตาหนูเจ้าลิมูตาฉีนั่งลิมเตาเจ้าตัวฉีมัวตัวเป้าตัวฉีมัวตัวปอชัวปอเท่าไอ้หนูปื้อเขาเชื่อเตาหนูตัวจีเสาเลยซื้อย่อเจ้าก็ไม่ทศว่าหล่อหายเตียเต้เรานื้อม้วนม้อเปล่าเดซื้อเปล่าเดนื้อซื้อเนื้อเต้เฉาทื่อรออยู่เต้าจังฟ้า
ซอเกมอเก่งกังยัวมูจัวกึชัวเออยังชอบเล่นต่อแต่สิรุ่งกูนี่ตัวยังย่อเจนกูย่อไอ้ชิบมอเลยใจให้ย่อชิบเอาเดี๋ยวใช้หนึ่งบ่มอเลยใจมีหมัดตัวข้างนอกย่อกูกูชิบเอาเฮียจะต้องน้องซะขอนอนให้เนอกูเอ๋ยยังในจอยส่งตัวร้องเสือจอยชาวลิจารย์ยังมั่วแต่สิกุญแจจอยในหลอนส่งตัวน้องให้เตี้ยเสียงยอดรู้จอดเธอยังวิลิจารหนูเขาตัวรู้จอดเธอตัวหนูตัวเจ้าชี้เจ้าอ้อตัวเจนหนูตัวใช้ไปตัวเนี่ยล้อเหล่าตัวเนี่ยตายแล้วจะใช้ไปตัวเนี่ยล้อเหล่าเจนยอดโดนแต่เปรย์ร้อนน่าต้องนอเจนหนูมัวตาสีนั่งเจ้าปูเป๋หนองเฮียคาส่งปุยาปูเป๋เป๋ย่อเจมอนเต๋อเจเหล่าตื้อเท่าหนึ่งมูเจ้าปูเป๋เหล่ารู้รอหล่าชี้เจ้าอ้อย้อยเจ้าฉันย้อยหงเหล่าไอเหล่าเขาเคลียร์เล่นเต๋อเจ้าเน่จ่อใช้โซ่เล่นโซ่ทุ่งซื้อกูไฮไลท์ขอที่อยู่เกล่ารอเนี่ยเขาจัดจีปูเทเนอร์ไอว่าเทเจเชียเทเนอร์อยู่จ่อกูช่องเต๋อหน้ามูเจ้าอย่าตอนเดียวมูเลี้ยมูเต้มูได้ชีรออยู่จ่อรอรอไปใช้ตาลีออรอเตลินอซื้อย่อไปมาชิงชีด้วยเนอ